ချိန်နဲ့ကြိုးစားမြတ်တရားကောင်းမြတ်တဲ့အလုပ်ကိုလုပ်တယ်ဆိုသည့်တိုင်တင်လျော်တဲ့အချိန်နဲ့ကိုင်းညီအောင်လုပ်နိုင်မှအကျိုးဆိုတာဖြစ်ထွန်းတယ်ဘယ်ရာပဲဖြစ်ဖြစ်အချိန်မကြာဘဲနဲ့အလုပ်လုပ်လို့ရှိရင်အောင်မြင်ကြီးပွားမှုဆိုတာမရဘူး ဒါကြောင့်အချိန်အခါကိုသိတဲ့ကာလညူဆိုတာအမှန်တမ်းမှအရေးကြီးတယ်။ငါကောင်းတာလုပ်တာပဲလို့ဆိုပြီးတော့အချိန်မရွေးလုပ်ရမယ့်ကိစ္စတွေမဟုတ်ဘူးပေါ့။ဆိုပါစို့တင်းနှံဆိုင်ပြိုးတဲ့အခါမှာစပါးဆိုင်တယ်ဆိုလဲသူ့ရာသီလိုက်သူစိုက်ဖို့လိုအပ်တယ်ပေါ့။တပင်းနေဆိုင်တဲ့အခါမှာရာသီလိုက်ပဲစိုက်ပြိုးကြရမှာဖြစ်တယ်။ဘယ်အလုပ်ပဲဖြစ်ဖြစ် အချိန်နဲ့အခါနဲ့ဆိုတာပြုလုံးမှအကျိုးတရားဆိုတာဖြစ်ပေါ်နိုင်တယ်ပေါ့တရားဓမ္မဟာလည်းပဲအဲ့ဒီလောကရဲ့သဘာဝတိုင်းပဲကောင်းတာလုပ်ပြီးမဲ့လို့အချိန်နဲ့အခါနဲ့ဒီလိုလုပ်ရမှာအချိန်အခါမဟုတ်ဘဲနဲ့လုပ်လို့ရှိရင်အကျိုးဖြစ်ထွန်းမှာမဟုတ်ဘူးတဲ့ရသော်ဘုရားသခင်ကိုရောမြတ်ကြီးတောင်း တရားဓမ္မဟောပြောတယ်ဆိုတာအချိန်နဲ့အခါနဲ့တင့်တော်တဲ့အခါမှာတင့်တော်တဲ့တရားကိုဟောတာဖြစ်တယ်အချိန်မြေးဟောတာမဟုတ်ဘူးဒါကြောင့်မို့သူကတ္တဆိုတဲ့ဂုဏ်တော်ကိုဖွင့်ဆိုတဲ့အခါမှာယသဝဗျာဟောကြားတဲ့စကားတွေကဟောပြောတဲ့စကားတွေဟာမှန်လဲမှန်ရမယ်အကျိုးလဲရှိရမယ်သို့သော နားထောင်သူကကြိုက်သည်ဖြစ်စေမကြိုက်သည်ဖြစ်စေနားထောင်သူအကြိုက်ကတစ်မျိုးနားထောင်သူမကြိုက်တာကတစ်မျိုးအဲ့ဒီနှမျိုးလုံးမှာမြတ်စွာဘုရားပြောတဲ့နဲ့အချိန်ရောက်လာလို့ရှင်ပြောတယ်ပြောတဲ့နဲ့အချိန်မရောက်သေးရင်မပြောဘူးယတိတံတတရကာလညုတာဆိုဘယ်ကဘယ်ဖြစ်ဖြစ်အချိန်ကိုကြည့်ပြီးတော့လုံးလုံးရတယ်လို့ဒီလိုဆိုတာ စကားပြောတာဒီဝင်နေမြတ်စွာဘုရားသခင်ကိုရောမြတ်ကြီးဟာမှန်တိုင်းအကျိုးရှိတိုင်းအချိန်မရေးမပြောဘူးပြောတဲ့နဲ့အချိန်ရောက်မှပြောတယ်ဆုံးမတဲ့နဲ့အချိန်ရောက်မှဆုံးမတယ်ဆိုပါစို့ဥပမာတစ်ခုပြောရမယ်ဆိုရင်မြတ်စွာဘုရားနဲ့အတူတောထွက်တုန်းကနောက်ကလိုက်ပါလာတဲ့ဆန္ဒအမတ်မြင်းမီဆွဲမောင်ဆန်းမြင်းတော်ကမောင်ဆန္ဒဆန္ဒလို့ခေါ်ကြ အဲ့ဒီမြင်းကိုထိန်းကျောင်းတဲ့ဆန္ဒအမတ်ဖျားဖြစ်လာတဲ့အခါမှာသစ္စာဗျာသာသနာတော်ဝင်ရောက်ပြီးတော့ယဟန်ပြုတယ်ယဟန်ပြုတဲ့အခါမှာတခြားယဟန်တွေပေါ်မှာမလို့မုန်းထားတဲ့စိတ်တွေဖြစ်ပေါ်နေတယ်ဘယ်လိုဖြစ်ပေါ်တာတော့ဆိုလောကလူသားတွေမှာဖြစ်ပေါ်လေးရှိတဲ့စိတ်သဘောဓာတ်မျိုးပဲနော် မြတ်စွာဘုရားအနီးမှာရှင်သာရိပုတ္တရာတဲ့လက်ရယံရှင်မောကလန်းနဲ့လက်ဝဲယံရှင်မကတ္တဗာတဲ့တတိယဒံသာဝကကြီးနဲ့နေရာတွေအသီးအသီးမြတ်စွာဘုရားကချီးမြှောက်ထားလို့အကြီးအချင်းလိုက်မြတ်စွာဘုရားပတ်ဝန်းကျင်မှာယန်းနေကြတဲ့ယန်းတန်ဃာတွေကိုကြည့်ပြီးသူကတောထွက်တုန်းကငါးတယောက်သေးပဲအခုမှလာပြီးတော့မှလက်ရယံလေးလက်ဝဲယံလေး မဟာသာဝကကြီးတွေလေးဆိုပြီးတော့နောက်မှပေါ်ထင်ရွှေ့ကြပင်တွေကလူရဝင်လုံနေကြတယ်ဆိုတော့ဒီအတွေးမျိုးကိုတွေးမိသွားတွေးမိသွားသည့်အတွက်ကြောင့်ဖျားကိုတော့မြတ်လို့တဲ့တန်ရောစင်ရှိတယ်တရားကိုလေးစားတယ်ဒါပေမဲ့ယသဝဗျာရဲ့တပည့်သာဝကဆိုတဲ့ပုဂ္ဂိုလ်ကြီးယဟန်တန်ဃာတွေကိုတော့လုံးဝမလေးစားဘူးသူကထဲ့မတွေ့ဘူးနော်အဲ့လိုထဲ့မတွေ့တာ ရသော်ဘုရားလည်းအချိန်ချင်းဆုံးမပြောကြတော့လည်းပဲဘုရားဟောလို့မရဘူးရသော်ဘုရားရဲ့စကားကိုနားမထောင်ဘူးနားမထောင်တဲ့အခါကျတော့ရသော်ဘုရားကဆန္ဒဟာဘယ်တော့မှဘယ်အခါမှမမှန်နဲ့ကြနိုင်မလဲလို့ဆိုရင်ငါရှိနေသမျှကာလပတ်လုံးတော့သူမှန်ချမှာမဟုတ်ဘူးငါမရှိတဲ့နောက်ကြရင်မှန်ကြသွားလိမ့်မယ်ဆိုအချိန်အခါကိုကြည့်တယ်အချိန်အခါကိုကြည့်ပြီးတော့ ဆန္ဒဘာတွေလုံလုံမပြောဘဲနဲ့ဒီတိုင်းနေတယ်ပြိဋိနိဗ္ဗာန်စံဃာနည်းအချိန်ရောက်တဲ့အခါကျမှရှေအန္တနာကိုမှာခဲ့တယ်
Sanna yahangu, pyamatam bilai jalo. Pyamatanda, miyato tam, pitam bichin. Miyato pitam mu bichin. Pyamatangu bilu biya marungu. Siyananaga shaude kajaro. Sanna yahang pyojana pyovasi, a fellow bees gama pyojane. Dugo soma mule ma pyojane. Kaune sure ma pyone, chintalai. ตุโลเชียนลุบะสิแฟมิลูเนี่ยลุเอ้อล่ะภิมตันมั้ยตุเปล่าเจียนเปล่ามั้ยสิลุเชียนลุบะสิตังฆาก็ตุโถ่พี่တော့มาเปล่าอูลุเอ้อลุหาโกภิมตันลุติโลขอเอ้อลุภิมตันไปอ่ะมั้ยลุมาจ้าไล่ได้อาคามะยัสสาวิยาแลปรินิพพานสายโยเสียนนันนะมะทีเมฆะ ยศวิยามาเกเรงาเชิญสานะเต็งกูเปลี่ยนบรรเปียมาเลยสุเรเวลุมาเกเรโซสานะยังเปล่าจินาเปล่าบ่สิอภัลลุบี้รอตู้โซซุมาจิมะปิวจาเนลุยศวิยาเอริมาสิทธะอดอถิไคตวยศวิยาไม่ศีรอลุสิทธะอ้างเกตวราตะคุตังฆาริกะตู้โกอภัลลุดอวูลุสุเรคามาสิทธะตาจะตวเอริสิทธะตาจะตวเร เฉิงจ้ะတော့มาตู้เยมัมมานะก็เลยจ้ะเออดิสานะยะหังกูญัสสวะพะยาตู้เล็ดแท้တော့คากาละมาซ้อมว่าอ่อล่ะไปรู้ไม่อยากเฉิงจ้ะมาลูสรแล้วซ้อมมาลูยาได้จังโมเป๋เอาเป๋เอาเป๋ตู้เฉิงเนี่ยตู้ลงอ่ะดิโมยาดีลงอ่ะมั้ยเอาลงส่วนโมยาดีมาลงอ่ะมั้ยหน่วยยาดีลงอ่ะมั้ยเอาลงส่วนหน่วยยาดีลงอ่ะดิซ้อมยาดีลงอ่ะดิเอาลงส่วนซ้อมยาดีมาลงอ่ะมาลูก ဒီလိုအချိန်ကြိုက်လုတ်ကြရတဲ့အလုပ်တွေတရားဓမ္မဟာလည်းပဲထုတ်တူပဲအချိန်ကြိုက်ပဲလုတ်တဲ့လုတ်ထိုက်တယ်လို့ဒါကြောင့်မို့အချိန်နဲ့ကြိုးစားမြတ်တရားဆိုတာတရားလုံးလုတ်ထားသည်ပင်ဖြစ်စေအချိန်နဲ့လုံးမအကျိုးတရားမှုဟာဖြစ်ပေါ်လာအကယ်၍အချိန်နဲ့မလုတ်ဘူးဆိုလို့ရှိရင်အကျိုးတရားမှုဟာဖြစ်ပေါ်လာမှာမဟုတ်ဘူးတဲ့ဒါကြောင့်မို့မြတ်စွာဘုရားသခင်ကိုရောမြတ်က တုတ်တန်တစ်ခုမှာကာလေနသမ္မတနာဆိုတဲ့တုတ်တန်သို့မဟုတ်ကာလတုတ်တန်မှာဟောကြားဆုံးမထားတဲ့ဒေသနာတော်တွေဒီပုဂ္ဂိုလ်နာယူမှတ်သားကြည့်ပြီးတော့မိမိတို့ကိုယ်တိုင်တရားဓမ္မကိုပြုလုပ်ကြမယ်ဆိုရင်အချိန်နဲ့လုပ်ကြမှာဖြစ်တယ်ဆိုတာသဘောပေါက်နားလည်သွားကြမှာစတ္တရောမိဘိက္ခူကာလအချိန်နဲ့လုပ်ရမယ့်အလုပ်တွေ လေးခုရှိတယ်စတ္တရောမိဘိက္ခူကာလတမ္မာဘာဝိယမာနာစနစ်တကျနဲ့အချိန်တိုင်းလုံးရမယ့်အလုပ်တွေကိုအချိန်နဲ့တပြေးညီကောင်းစွာဖြစ်စေမယ်ဆိုရင်တမ္မာအနုပရိဝတ္တိယမာနာအချိန်နဲ့တပြေးညီမိမိတဏ္ဍာမှာအကျိုးတရားမှုဖြစ်အောင်လုပ်မယ်ဆိုလို့ရှိရင်အနုပုပ္ပေနာ อาตวานังขยันปาเปติอะเส้นใดอาตวะกုံซုံးခြင်းအဆင့်ကိုရောက်ရှိသွားနိုင်တယ်လို့ဒီလိုဆိုတာပေါ့เนาะอาตวานังခยဆိုတာရပုရရဲ့တရားဓမ္မကိုကျင့်ကြံတဲ့ပုဂ္ဂိုလ်ရဲ့နောက်ဆုံးပန်းတိုင်ဟာอาตวะတရားတွေရဲ့กုံซုံးရအရတ္တမရတ္တဖို့ပဲဖြစ်တယ်ပေါ့ဒါကြောင့်မို့อรัตตဖလပရိယောသานัง ဘဂဝတ္တောသာသနာမြတ်စွာဘုရားရဲ့သာသနာတော်ရဲ့ပန်းတိုင်ဟာအရတ္တဖို့သာဖြစ်တယ်လို့ဒီလိုဆိုထားတာဖြစ်တယ်အဲ့ဒီအရတ္တဖို့ဆိုတဲ့အာတဝတရားတို့ရဲ့ဂုံဆုံးရာအာတဝတရားတွေအဆုံးသတ်ချုပ်ငြိမ့်သွားတဲ့အရတ္တဖို့ကိုရောက်ရှိဖို့အတွက်အချိန်နဲ့တရားအလုပ်တွေကိုလုပ်ကြမှာဖြစ်တယ်အချိန်နဲ့တရားအလုပ်တွေကိုလုပ်မှ ဖြည်းဖြည်းနဲ့အချိန်တန်းလာတဲ့အခါကျလို့ရှင်မိမိတို့လိုအပ်တဲ့ပန်းတိုင်ကိုရောက်ရှိလာမှာဖြစ်တယ်လို့ဒီတုတ်တန်ကဒီလိုဆိုလိုတာဖြစ်တာပေါ့အဲ့တော့တရားလုံးလုံးတယ်ဆိုပြီးတော့ဒါကောင်းတာလုံးတာပဲအချိန်မီလုံးဒီလိုလုံးလို့မရဘူးတဲ့ဒါကမြတ်စွာဘုရားရဲ့အဆုံးအမမှာအချိန်ကြိုက်လုံးရမယ်သူ့အချိန်နဲ့သူလုံးရမယ်လို့ဒီလိုဆိုလိုတယ် သူ့အချိန်နဲ့သူလုံးမအကျိုးဖြစ်ထွန်းမှုရတယ်။
ก้าวหน้าลงมือตอนนี้คงลุกได้สวยเลยจุดแต่ยังไม่พิชิตมาพิชิตก้าวหน้าดีจีเวสานี่ลุกเลยก้าวพิชิตมาไม่ฮู้กูถ้าจะมูก้าวหน้าดีจีลุกลุกก้าวหน้าดีจีเวดุยดุยเฉยเนี่ยอาคารเนี่ยลุกเลยไรเลี้ยงยืดดุยสองยืดลุกไก่มาด่าเลยก้าวอยู่ชั้นหน้าสุดาพิบวันไหนเนี่ยสุดาฮะมาด่าเสียหลังยืนเจ็ดจักรคู่ไปพิชิตมา เออเช่นเนี่ยจุดสายไม่เดียร์มาดีสุราบารีรุ่งลุสุเรกามะยาสาวยาลิมิวเควจับยาทารีเดียร์ลูดีฮะบารีรุ่งสุกาลีนะธรรมะตะวันนั้นกาลีนะธรรมะตะวันเดียร์นาเดอเลวเดียร์นาเดอเลวฮะเลเวเฉยไม่ยืนเลวว่าไม่เลวหัวผู้เดเต้นโดเรเฉยมาดาเลวว่าไม่สุล เดี๋ยวหน้าบุตรเลี้ยงเรื่องเชยมาเดี๋ยวหน้ากาลีนั้นธรรมะตัวนั้นเมื่อไรเดี๋ยวเรามาเลเวดีสักครั้งสุดท้ายเราไม่จำเป็นไม่ได้เว้นแต่ที่วิวสินสัจจ์เดี๋ยวหน้าเรื่องสุลุเชยมีวินนานี่ยามาโมบุนาดินเนเชยมาเชยง่ายเพลโลโลวะเชยง่ายเพลนายามเต้นโดเรเชยมานายามเอลุติโรสุลุเอรอเต้นโดเรเชยมาโลโลมา ที่เดียร์น่าจริงเนี่ยที่ยอมมือพี่บอกแล้วมาพี่เอเรื่องมโหสถเดียร์น่าจริงเนี่ยจุดแต่ยอมมือที่ยอมมาโมบูเรื่องที่เราสู้ระบอกเนาะกาลีน่าดราม่าตะวันน่ะเดียร์มาหัวนายอยู่เช่นที่เป็นเนี่ยเต้นเลี้ยวเรื่องเช่นนู้นเต้นเลี้ยวเรื่องเช่นนี้เลยว่าอย่าสอบยาเขียนกรมยาเลือดเดียวข้ากันแล้วงะยันโดรีฮะสู้เวบีเดียร์ฮอจัดเดียร์น่าจัด เอรู้เดียร์ฮอเดียร์น่าระฮะเพื่อใช้มาลุลีลุท่าเสียรู้สูรุษีตลาดมาลีดเรนลีดเรนสุระอารมณ์ที่จะเรได้เนาะอาจารย์เสียลาสุเสียลาบีลาเกวสุระที่ลีดเรนเอรีลีดเรนมาเดียร์มาได้ยุ่งจริงกูพิโรจาร์นับไปยาวเดียกาจารอตลาดกูลีกาเรเวใช้ เดียร์นายารอที่เรปูบีรอเดียร์นายังก้าวเมื่อสูบีรอพี่อาเลเซโดคากาลาโรมาเมื่อที่จีดีก้าวส่งปูกุริกาเนบีรอแต่ละกูสิทธิ์เรียนที่อย่างตัวเชฟีรอตั้มมาทารีอ๋อคันนี้เข้ามาโรลีดเรียนไม่ใช่เอริเคก็สิทธิ์เรียนที่อย่างตัวเชฟตั้มมาเลยบารีตัวเชฟไล่ดูสิ ลาจังอาเย่ลาสงอาเย่เอริงอาเย่นักคุเลเวเดียนาบุตรดูเชลัยเดชิมเชตแล้วลาจังคนเย่ลาสุคนเย่สุราเลดูเชวิโรตัมมาไลเดลีเอดูไลเดกาจารอุโบขาเสียเพียตัวบาปิลูอุโบกุเสียลูตัมมายาดเลลูสุเรกามาเดียนาบุเนมเวอังโลสุบิโรเสียตัมมาเด ก็นี่คือยามานั่งมาโรลีดเรียนเมตตามาทาร์เรศิตเรียนมหัพุสาบิจังอันเนี่ยมายามายังก็ศิตเรียนสุราพอบยาเรียกคำดาวุตติปิวามาพิจารณาโรลาจังอาเยตัยลาบิจงอาเยตัยเดียนาจาร์ลาจังคนเยตัยลาบิจงคนเยตัยเดียนาจาร์เอรุลูเดียนาวิโรสงสีจาวุตเวตัดเดบุโกะหัวจันเดบุกุริกานาทาว เดียร์สกาวูน่าท่องยานอายุสั้นไปหรอน่าท่องยานดีด้วยจ้าทุกเดียร์น่าจริงอ่ะยานอะไรดีเนี่ยนี่ฮะคนอาบอยู่เลยอาตัวเขยันลูกคนเลยรัดฟูที่องเตะสองไปหรอตัวเลยเดียร์น่าจริงเนี่ยยานอะไรดีเดียร์ฮะจีมาอะไรจูเจซูพี่ป้าสิเลยแต่จะมูเดียร์น่าอะไรยานลูกยานอะไรดีกูจำอยู่ไปหรอเดียร์น่าจริงเนี่ยส่งมา ชั่วโมงเรียจุดยาตัวจัดอดีตยานีมียาตัวจัดที่รู้จูเจซูเรียบชิดอะไรมาเมื่อสัปดาห์ก็เดียร์ฮอร์เรย์ฮอร์เรย์เดียร์นาวีสุลุษีตาดูกันตูนาท่ามันนาดีกรอท่าตูนาท่าตาดูกันมันนาดีกรอท่าตูนาท่านาซาบีทาวญะตาดูกันกองสวามันนาดีกรอท่าสิ่งที่มันนั่งตัวนี้ลูกสุลุรังก์ แต่ดีเนี่ยน่าเลยท้อไหมนั่นลงเลยตัวยามเลยที่รู้สูรุ่ง
นาเลทาวยาเมนลงเวทียาอายุสุไซมุสุลุรินาสุระอตันชีนอจานิมาเวหูดุยดีดุยดุยนิลุชินทาสุไซมุมิชิวุลุสุลุเรบหูดุยดีดีมดุยเบเนอตันโมมานาทาวเนอตันโกจานิเอานาสุนทาเจตติลุมะตวาเอาเตยาธรรมบอมานะลงตุยสิญญินิจินลุสุเร ทีนักคุณเนี่ยพิสูจน์ดูสิยศวิยาหัวใจทารีเดียร์มาดูนายุจินยังนายุดีสมะอดีตยังในกุยาสิตัวสิในเนี่ยพอถ้าจะมูเดียร์นาเรศุราเลเวกาลีนาธรรมดาวันนั้นติดเดียวไปเดชิงคามาเดียร์นายามะเดียร์นาจินยังยาลาเรจูเจซูริฮะลองจิมาเรเอริมาเดียร์นาเรคามา มาตามเองสุเรศีเนี่ยเดียนาลุเชนเลยเอริเดียเยจูเจซูบุคายาเลยนารวินเดทีมาที่ตมีตงยาวตานเนยาวสีเดนุสุขเลยบ่ตมีตงยาวก็สุลาตุบะดารุมหาตุบะดารุตุมนารุตาตงตานเนยาวก็รู้ ตัดดาสุเรตัดยาวเนี่ยกาลาสุเรตัดยาวสาเรมาเดลเอาไปด้วยอะไรที่เดิมกันสิจันเลยสิมาบอกนั่นเองนี่เนี่ยมาดันเด้งข้าราโรที่ง่ายเอาเอริมาตัดดาสุเรตากาโรตัดดาลุสุเรได้ตู้ยงชีเจลองเก่าเนี่ยราดิอาสิตู้เย่พาดวีลุคอยามะนารวินเดทีเย่ยี ตุบุตรีสุระตเทตุบุตรีตเทอะนารวินตเทเยยีเอเยมบ่เสรอนเจ้าหน่อยอยู่ยาสอบยาเล็กขันบีโรเจ้าหนุ่มอรนาเดียฮอร์เฮเชยมาตุบุตรีตเทอะตุกุยเจ้าเจ้าลูกกุโซเวเจ้าอิเซชาเวมายาสอบยาเดียนาวิโรแชมป์จิวตัวตุบุตรีมาเทลูกคนนารวินตเทเยนามะกะตุดัดดา เอริดูบุตรีสุเรตุเยบาดุยโรยามยานาเมเทมยัตถานารวินเดทีเยตัดดาสุเรตัดยาวหาตาสนาบาวเวนบีโรเชียนฮัมจูเกตสุระสาบิจังอันเนมาตุดันตะคุชิโรมาตานายุชายาเรปอเอเรลูตุบุตรีเยธรรมะตัดดาสุเรนารวินเดทีเยตาโรยามพิจตวาเรลตุดอกาลาสุเร นารวินเดทีเยตาดูบารอเจ้าหน้ากาจีเยตาพี่เป็นไม่รู้เจ้างูมันตัวเจ้าผู้พยาธิยาต่างงานเนี่ยข่าววิวินดีเลยเอี่ยวลาเรคาเลยตั้งไหนเดี๋ยวเช้านี่เลยยาสวาบยาเนี่ยต่างงานเราดีเอ็นจ้าลาเรคาเลยเจ้ามีมีพยาบีโรทั่วตัวเลยพยาเจ้าไล่ผู้สุเลยเจ้ามีมีพยาบีโรมาไล่ผู้เออ ตู้เย่หมู่เจนี่ก็ตีหรอกนารวินเดทีก็ตู้ตาด้วยสวยเลยเนี่ยที่กองดีได้เนี่ยแม่สุรุษีเป็นไงจ้าเลยแม่เออตู้ดูเราดูกองดีพิเศษเช่นนี้สวยแล้วก็ดูเรียห์ไปสัมปีแม่สวยมาเล่าเดือดรู้ไม่ชิวไปสัมเนี่ยไปสัมเนี่ยมีอาบิดูเล่าใครแม่รู้สวยหรอ งาตาเจ้าตัวบีโรเมทีนี้อุโบสถอุโบสถบีโรเจ้ามาจะยาเอเคเอ้ยเลยเชื่อไหมว่างาเวทจะทำไปไหมเอริกเองงาเวทจะทำอ่ะมียาจีบอ่ะเนาะเวทาจะทำช่วยเด้งาจะทำที่รู้ไปละไปเราดูว่าเวทจะทำไปยังไม่สุดตัวจ้ะเพราะอะไรได้ตัวไม่สุดตัวเขาอยากได้ข้าจ้ะเจ้ามาเราไอ้บ่าย เดี๋ยวเอรีมาดูเอาชาวเปย์บีเจเนียมาเอวีมันเนี่ยจะเปลี่ยนละเอเพลเดนารวินเดทีจีอารองาตาเปลี่ยนละลุชินเนาะยานังอารีเนี่ยดูดูจ้าละเลยไหมละเลยไหมยานังอารีอุปเป็นละเลยไหมงาตาเลยมาละเรามาเวลุที่ลุมีอะไรนะแต่ตุมีอะไรเนี่ยได้พิมพ์ละเอามันเนี่ยโซโซเองอุปเปาละเปาละวีโร อาตาเดียวเทล่ะบาบิลุสวยเปียงลาเลยยานอรีเนี่ยดูดูมาลาวุลาลุโซตัว
มองดีๆเนี่ยสกามาเบียวไปเนี่ยปีไม่ไปสามปีบ่ากูตุเบียวได้ใจเจ้ามาจะย่าไอ้แค่บีบ่เอรองวีจะทำปีบ่าสู้ตุเบียกาดามีชาวกุลีตาลายบ่าวมันได้สาลีสาลายบ่าวปีรอปีละบ่าวสู้ไม่ยาวกุลีเลทเฮยามาสุรานเนี่ยกาลาวเลทเฮมางวีทำดูกูเทมา มันได้สาสาตเลยเรื่องก็เอเรื่องนี้นี่หรอแต่ข้าเนี่ยเรื่องลูกมียาดิวน้าเด็กข้าเป็นลูกมีน้าเด็กข้าตัวตัวพี่เรามีเดียร์จะพบกูยาวมากเลยเดียร์จะพบยาลูกสิงห์งูพิมพ์สุรอเอริเล่จ้ารอตัวเดียร์จะพบกูเอ็งเป็นลูกสิงห์ยุบยาเอามาพิจิตรเจ้าแล้วสอบยาเดียร์ฮอร์เรก็มาไล่มัดเลยตัว จู่ๆวิโรมัดไม่เห็นไม่เห็นนายเห็นนายเนี่ยที่เพื่อนสื่อสารมีตัวเด็กเบรดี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 ลายงานนี่วิโรมันไม่สุรเสียงเนี่ยอายุสั้นปีนาเรียกขามาแต่ยาตัวมาอดีตยานี่ป่วยวิโรตอนเด็กวันพิจารณาเลยไอ้เนี่ยจ้ะตอนเด็กวันพิจารณาเลยก็สงสัยเองเปียมลาบุยานต่างอะไรนารุอินทรีย์เองสงสารจวนอะไรขามาหน้ากันไล่ละไล่ลาวิโร ตู้หาดีกันนี่ปูบีโร่ยิงได้นี่ยานี่น้องกันนี่บีโร่เอ็นดีเรียยาไล่ลาเลยเอี่ยวเด็กเขาเลยว่าจะกล้ามาเปียวตู้เสียใจไหมพาพี่นี่เราสิตู้ไปสั่งยาลูกเจ้าตัวเดียร์นาเรศุรายานี่ตีมาเช็ดนี่เนาะยานี่เช็ดมาเปียวบาสีเนี่ยพี่อาเช็ดมาเปียวบาสีเนี่ยลูกตู้เสียใจไหมเอเดลูกสานาดิพี่ปูบีโร่ยิงได้ส่วนนี่ นารวินเดรีเนี่ยดูเชนีแกขั้นอะไรกันเนี่ยดีนี่หรอเชนีก้าวหนึ่งปอก้าวไม่แม่ดูสันตะเชนลูกวิจารณ์ดูกูอยู่ข้างวิโรยาสอบยาเชื่อมาเว้ยแกงานะเมื่อเงาเปลี่ยนได้เลวได้ยอดแต่เลวลงวิจารณ์ท้องโซไอ้จารอเนี่ยเนี่ยเล่มขังเนาะวิจารณ์ท้องบาลูมาเลยมาลูจิมุเชตเลยวิจารณ์ท้องยาลูเดียนนาเรศราหูตัว พี่มาขันเอริจารมยาสอบยากะเอ๊ะกาลาดรูดาตัวเด็กเป็นบัวลูสุเรตัวเด็กบดีเมตตัวเด็กบดีผู้ลูสุเรอดีนยังกูยาทารีด้วยเจ้าตัวนี้เนี่ยก็รู้วิจารณ์มันเป็นอะไรเสจวรีเมนซีเซนดังตัวดัมบูทารมามโหดอู้ดัมบูชีเรฮาวตัวยาทารีบีนู อ๋ออารมณ์ดำมือจีเนี่ยตอนนั้นวันนี้แม่ตอนนั้นวันนี้พูดสุดเลยที่อารมณ์ดีมันก็ยากทารีด้วยจ้าวิจารณ์มันดูมันรู้จะโน้วเอ๊ะอะไรมาจีใส่อาใส่บีโร่ที่อาหน้าเจ้าก่อนอยู่ชั้นเอาพิเศษทุกทีเวลาเด็กหน้าได้เด็กใช่ไหมที่อารมณ์กูหน้าอยู่เจ้าพิเศษมาดามเองสุดเลยใส่ใส่บีหน้าอยู่เจ้าพิเศษที่เดียวก็ อันนี้ที่เป็นหูที่สีน่าเลยล่ะเรื่องขามาลุยเสียดได้ดีเนื้อส่วนทำไมจะพูดไม่ได้ดองเสียดได้ดีเปลี่ยนตัวเลยดูดีมาจะชอบกูเรื่องเสียดได้ดีเปลี่ยนตัวเลยก้อนเนี่ยเจนเสียดดีมาก้อนเนี่ยเจนเสียดดีส่งนั่นลูกก้อนเนี่ยเจนเสียดดีแล้วขันเจนตรงนั้นเลยสิ่งนั้นลงเต็มวิญญาณตัวเลยดีลุกเช็ดล่ะเนาะแล้วจะมุลุที่อันนั้นเลยสุราเชยเนี่ย เต็นเลยอะไรเช่นเนี่ยเดียร์มาอุนายุอะไรนายุเจนยังยาอะไรเจ้าฮะลมยาบยาเรลุติลุสุระอีน้าเด็กคือว่าบารุสุกาลีนาธรรมตาคิสาเมงลาสีเรสุเรเทเมเมงลาชีบุสุเรเทเมกาลีนาธรรมตาคิสาเต็นเลยอะไรเช่นมาเรธรรมตาคิสาลุสุเร แต่ยาสุนุยเลยสุนุยเลยสุราดูดกว่าสกับพิโอจ่าสุนุยเลยสุราตาเกศสุราตาสุราดูดกว่าเกศพิโอสุราตาหะกัตนาดูดกว่าพิโอสุสุนุยเลยฮะแต่ยาสุนุยเลยสุราสุนุยว่าสุนุยเป็นเนี่ยนี่แต่ยาเรามาดูนี่เลยสิเนี่ยสุนุยจ่าเลยมั้งเอริลีแต่ยาสุนุยมุกันเลยเว้ยไม่ได้ดีอะไรดีวิตีอะไร ปูบีโร่เชนเลนลูกเอรลูกเดียสุนุมุกายาลาเรอดีญานีอะไรเวรัดเมรัดโฟสุเรมีนส่งเสียงปูปีในเนลูกที่รู้สุระเอ๊ะธรรมตาเกษาสุเรไว้ในมาเลเว
two chade, say ne say ta the warariha, madama yeji, say ne say ta mangama, tamata gisa weani, yamwe chitwa dati, chobogori jati asuinui, lape vegani kwe, lape urine baujane, damuri, mabjibu mopsid, and yamwe chitwa, no? And yamwe chide, who nyadi dama solution, paramane pinya nyena neve. Lapay Uri ne bao, Pagani Gwene, Edelu Lota Muri Dom Sipuripo. Tamada Gisa Suraha, Pelu Bugu Muri ne, Pelu Siti, Sitari ne, Sunu Yamale. Daleve, Daluegu, Pitta de. Then you only over there, Chima, the Asunu Jiha, Long Gomia de, a Juchizu, Pisida de, Mingala diave. Todo, the Asunu de Suregama. Mahada of Mandua, ma. Gaga and Nayazi Amesere. A yen come where Weko Udi Tarade. Tajamolo, a longo yeji devo, Diana Rane Damadu, Dia Sunuris, a laundry time. Sunu tied them, a sunu diffusora, Saint Alongo, my buddhido. Erane Badavido, yes of Yaga, somewhat harade, she. Dia Sunu me, Diadamane Badavido, Piojame, Sojame, Ni Nayam. ยีไนญะสุนิดามะกองหมู่กองสุนิเวะก็เลยยันเวะแล้วผิดตัดเดกองญะเดอภีรีแล้วถั่วละตัดเดบ่เออแล้วยันเวะไม่ผิดอ๋อสิทธิ์นิตบวราดิมังกรมุโลดิยัสสะพะยาก็ส่งมาได้ญามายีวิรุฏฐาตัณณปันติอีสกาเปาะจะได้อาการตะชู่ก็สั่นจินได้สิทธิ์ตัดเนี่ยเปาะดาดิชื่อ เดี๋ยวก็อภิสุยเดี๋ยวก็อเมลุไปแล้วสั่นจิเป็ดเปาะตัดไอ้สั่นจิเป็ดเปาะได้ปกุญโญเนี่ยไม่ซวยเนิดหมดติตัวเนี่ยซวยเนิดเลยสิสกาหาปิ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 ผิดมาหมดกูก้าวญุชันตาริยามาหมดวินิเวฐะตมุติตาตัวซวยๆเมียๆตุหาตาอิฏฐะเมวะติสสังโมกะเมญญะงาเปาะราตาอมันงาเปาะราตาอมันงา อดุยดามันงาตีดามันตุโรตีดาริยะอมาริโซบิรเอรลุซะซะเมียนเมียนตะมุตตะมัมมานาริท่องทาบิงาตีเดงาตัดเดโซเรใส่ชิบิรสกาเปียวเมโซโลชิงเอริปกุญโญเนเดมะซวยนุ่ยไตพูเดเนาะอนาริยะคุณะมาติสสะเนอีซวยนุ่ยเวมาตะแกกุญเมียนผิวเซนเนตุโรกาวนี่เยอีเชียนมิว มโหเพเนอาจารย์ท่านอัญญงค์เวมาอนัยเปาะเดปกุริเยอนิจฉามิวริยောက်ตั้วปิซวยนุ่ยเดปกุริอัญญญะวิวริตีโนเตี่ยวอเป็ดเตี่ยวชาปิรซวยนุ่ยเมเตี่ยวอเป็ดเตี่ยวกะท่องปะปิรเปาะสุณีจะเมสุเรปกุมิวรินะมะซวยนุ่ยเตมูเดซวยนุ่ยโลชิงมังกันเนลั้นจ้องหมอยောက်ละมาหมอพูเด เอเตียซวยนุ่ยเลยสระปกุหาทุกข์ภาติตังวิคคลิตังตัมปโมหังปราศยานสกาสุราเปียวเองเปียวเองเนี่ยที่ชาช่อပြီးတော့လွဲသွားတာဒါမျိုးတွေရှိတယ်နော်ဒါကိုစလစ်ပီတန်းလို့ခေါ်တယ်ရှာချော်သွားတာလွဲသွားတယ်မှားပြောမိတာဒါမျိုးတွေရှိတယ်အဲ့ဒီမှားပြောမိတာကိုမှားပြောတယ်လို့လက်ခံနိုင်တဲ့ပုဂ္ဂိုလ်နဲ့မှာဆွေးနွေးရမယ် အမားကိုကောက်ပြီးတော့ဖိပြီးတော့တောင်းတဲ့ပုဂ္ဂိုလ်မျိုးနဲ့တော့မဆွေးနွေးရဘူးတဲ့ဝိကလိကံမတော်တဆလမ်းမော်ရှောက်တဲ့အခါတောင်မှမတော်တဆခလုတ်တိုက်ပြီးလဲတာတို့ချော်လဲတာတို့ဖြစ်တတ်သေးတယ်စကားမှလည်းချော်သွားတာမျိုးတွေရှိတတ်တယ်အဲ့ဒါမျိုးကိုအကြအထနာမကောက်ရဘူးတဲ့တချို့ကအထနာအလွန်ကောက်တယ်ပေါ့တံပမောဟံတွေ့ဝေမိမောလို့မသိလို့ယုတ်တည်းပြောမိတာစကားမျိုးတွေပရာဇေယ အရှုံးပေးလိုက်ရတဲ့ဟာမျိုးတွေအဲ့ဒါမျိုးတွေကိုအညဉ္ညတ်တာဘိနန္တန်တိတယောက်ရဲ့ဒီအမှားခွက်ကိုထောက်ဖို့ရအတွက်အကွက်ချောင်းနေတဲ့စိတ်တွေနဲ့ဒီလိုဆွေးနွေးကြမယ်ဆိုရင်တရားရီရောကထာနာစရီအဲ့ဒီလိုမမြင့်မြတ်တဲ့စိတ်နေသဘောထားရှိတဲ့ပုဂ္ဂိုလ်မျိုးတွေနဲ့ဘယ်တော့မှမဆွေးနွေးနဲ့ဓမ္မတန်ကိစ္စဘွယ်မလုံးနဲ့လို့ဆိုလို့လုံးရင်ဓမ္မတန်ကိစ္စမဖြစ်ဘူး ยันผิดเตบวยผิดตัวมาญิ้งคงบวยเปผิดตัวมาตะเสสัตตกถากามโมสกาเปาะจินเนซวยนุ่ยจินเนซอยินเนกาละมิญญายะปันฑิโต
อดีตยาสีเรบกว่าพี่อดีตพี่อะไรเด็กเชนิวสาวเนี่ยเป็นเชนมาพี่อะไรเด็กสุราหูเส้นสั้นจริงธรรมะท่าปฏิทายุดามีบิกรายกันเลยเว้ยมันเดียบออกมาญาติยามเองมันเดียบออกมาญาติบีมันเดียเนี่ยปฏิทายุสุนิยาอย่ารีฮัสรีดากระทาตุรกาวนี่ต้องมีอยู่เลยตุรกาวนี่พี่อะไรสิเลยสกามีอยู่บ่ญาติบีรู้สุนิยามเอง ตั้งกระทั่งกระทั่งยีดีโร่ตัวเราเกาหลีเปล่าเลยแต่ยังเนี่ยสั่งเช่นเนี่ยสกามิโอ้ตาเปล่าสุดสุนียามเองเอาวิโรดีเอาวิโรดอตุ้มยาวสั่งจะไม่มาเล่าว่าวิโรดทุกที่ทุกขาโลกีสักแล้วก็ลุยยาสั่งจะไม่เปล่าละฮะลองเล่ากูเลยใจเลยใจดูที่เอากูสั่งจะไม่เปล่ามาเช่นนั่นเดือดลุยว่าเลยสิเดียร์เอ็ดทำจะมองดู อาวิโรดอปุ่นเนี่ยมาสั่งจะไม่มาเปลี่ยวได้ปกุมิวอันนั้นเราดีโตมามาหน้ามาเท้าเนี่ยปกุงาดีงาจะงาโตสุเรมามาหน้ามาท้าเนี่ยปกุมิวอันนู้นเนี่ยดีหน้ามาหน้าตากูจ้าวเว้นเว้นเนาะจ้าวเว้นเว้นเนี่ยมามาหน้าแต่ส่วนส่วนเราดีเลยสิทธามิวมิเชียอาเปล่าตาปุ่นกูมาผูกมาท้าว สุเรสิทธามิวมิชิยาอาดาเหตตาอันนั้นเช่นดูเรสิทธามิวมิชิเจียเอลูปกุมิวเนี่ยนะสกัดสุนุยามเอเดอันนั้นตุยามานุโตตามัดทิญญาญาพาเดดีอันนั้นตุยามานาสวาดูเรกายะอภิกุมาพิโอ้อภิกุเบรมะมะชาวุอุตุยามานาสวาอภิพิโอระอภิพิโอระเอริทวดายะอภิกุมาพิโอ้ มาเปลี่ยวไปเนี่ยมันกันที่บีโรมาสกาเปลี่ยวเลยสกาเปลี่ยวบีโรตัวดีจ้ะอันนู้นโมเดียแต่เพื่อนด่าก็มันกันเนี่ยสกาหัวเปลี่ยวอะไรลูกเชนเลยเท่ากันเนี่ยวันเดียวเดียวแต่ช่วยเจ้าเราไปรู้ไปก่อนเนี่ยสกาเปลี่ยวเปลี่ยวตัวมีสกาสูบเท่ากันมั้งกูสกามากูอะไรรู้ไหมตัวมีเปลี่ยวลูกเชนวันเมื่อตาไหนเนาะไอ้ตาลูกคนตัวมี เล่นเล่นมามาเปลี่ยวสูตรสวยนุ่ยเลยเช็คมันกันที่จะลาเราเท่ากันไหนยามเอวันยาวไหนยามเอเลยชอบเปลี่ยวมีลูกเชนเลยมันนี่กว่ายาวเนาะมาพี่เนี่ยมันนี่กว่ายาวอุบารมานาเด็กเกียดูเดียวกูโชว์เชสโซการ์เรสกามิโอริโอนายเจมีเปลี่ยวบุมาลีเจมันเนี่ยคลีเดนซ์น่าขายดูเดียวเยชั่วชั่วตัวมุ เต็มมาตัวมือเร็วเลยเย็นนั้นเราเนี่ยมาอยู่บีโรมาทานเนี่ยนาวีเฮรีนาวีมาดีอันนั้นเจียมบีโรตาลกาเรียทุกทางมือเร็วเลยมาเล่าแต่เพื่อได้สกามุพินเนี่ยบีโรเลยมาเบียวยาวน่าว่าสัมปายุตังปนีอันนั้นเนี่ยไปเนี่ยสกามิโอเลยบีโรมาเบียวเอริลูปกุมิโอเนี่ยนะสกามิโอเรกามาสุนุยามเอริลูมาเบียวยาบูเดะ ธรรมะต่างกิสานเราเด็กเข้ามาไล่นายาเมชดีเนาะเอราไปรู้ด้วยธรรมะต่างกิสานเราชาราเลยเลือดส่อเอ็นยาดัตถังปตาดัตถังตัตถังวิหติมันดนาตัวเขาเนี่ยดูเนี่ยดูได้เมื่อสุนีจาร์เรศุระบารุตีบุอ๋ออดีญาณีดูเดลาวสุนีระเยโมคโมสุนีระมาวุนายเจโมสุนีระมาวุอภิเทวบียาวุสุนีระมาวุ อามันติโอเดสุนีปตาดัตถะอามันติยาเรกามาสิ่งนั้นจีนุ่มุเดสุนุยจาราพเชเดบ่เอริปงสันเนเวสุนุยามะเอตังเอวังกอริยามันเดนิตุรดุมยาดีฮะเอรินีเนเวดีโอเดสุนุยเรจิโนเซดีบัวโอเดสุนุยเรเอเดรินยาญาเมตาวีนาตโมติยานาตโมติยามันเดย เอรินีเนี่ยเราส่งมาบีโรมามานาดิสกาวไวมาบัตรทองล้วบมีบาสินเนี่ยทอดาดิบัตรทองมาบัตรทองล้วบมีบาสินเนี่ยเอรามาธรรมะต่างกิสานีเมงลาพิชมาพิเดธรรมะต่างกิสานการนี้บีโรเมงลาบัพเชเป็นเนี่ยอาเมงลาบัพเชตัวได้ฮารีมีอาจิสิกเกตโอ้แต่จำบุกาลีนะธรรมะต่างกิสานเลี้ยวไปเดชิมาเดียร์มาสุนีพิจารณ์สุระคุลู สิ่งก่อนนั้นลงเงาเนี่ยมันดีบุสุนุยจาร์เร่ตุ้มยาเย่เบี้ยกูมาเท้าสาวไปเนี่ยสิ่งนั้นลงจีนูบุด้วย
ဆွေးနွေးကြတယ်ဆိုတော့ဆွေးနွေးနည်းနဲ့ဒါဓမ္မတန်ခိစ္စကိုဆွေးနွေးကြရမှာအဲ့လိုဆွေးနွေးခြင်းကနေပြီးတော့ထူးခြားတဲ့အဋ္ဌညာနေရလို့နောက်ဆုံးမှာရတ္တမေရတ္တဖို့ဆိုတဲ့တရားတို့တရားမြတ်ထီအောင်ဆွေးနွေးဝဲကနေအကျိုးတွေရရှိသွားနိုင်တယ်လို့ဒီလိုဆိုတာเนาะအဲ့ဒါကဒုတိယမြောက်အချိန်နဲ့ကြိုးစားရမယ့်တရားတစ်ခုပဲ နောက်တတိယတစ်ခုကဘာလို့ကာလေနတမ္မတနာဘဝကိုဆင်ခြင်သုံးသတ်တာကုသနာမှာရှိတဲ့ယုတ္တိယနန္တရားတွေကိုသုံးသတ်ဆင်ခြင်တာသုံးသတ်တယ်ဆင်ခြင်တယ်နော်သုံးသတ်ဆင်ခြင်မှုဟာသိအရေးကြီးတာသုံးသတ်ဆင်ခြင်မှုဟာအရေးကြီးလောကလူတွေမှန်ကြည့်ပြီးတော့ဘာလို့ထားလဲလို့မှန်ကြည့်ပြီးတော့ရှင် ကိုယ့်မျက်နှာမှာအပြစ်အနာစာရှိမရှိသုံးသပ်ဖို့မှန်ကြည့်တာအဲ့ဒါလှမလှအစဉ်ပြေမပြေသုံးသပ်ကြည့်တဲ့သဘောအေးမှန်ကြည့်ပြီးတော့အလှပြင်တယ်လို့ကိုယ်စိတ်ကိုလည်းပဲအဲ့ဒါလိုကြည့်ပြီးတော့ပြင်ရမှာဖြစ်တယ်။မဆိုင်ထဲမှာလောဘတွေရှိသလားဒေါသတွေရှိသလားမောဟတွေရှိသလားလောဘဒေါသတွေရောတနေ့မှအကျိန်ဘယ်လောက်ဖြစ်တယ်လဲနော် လောဘဖြစ်စရာအာယုန်နဲ့တွေ့ရင်လောဘဖြစ်လာတတ်သလားဖြစ်လာတဲ့အခါမှာအရှိန်ကောင်းကောင်းနဲ့ဖြစ်တာလားဒေါသတွေရောဖြစ်နိုင်တဲ့ဒေါသဖြစ်စရာအာယုန်နဲ့တွေ့ရင်ရောစိတ်ကိုမထိန်နိုင်ဘူးလားဒေါသတွေဖြစ်သလားဆိုတာတွေကိုယ့်ကိုဆင်ခြင်သုံးသက်ကြည့်ရအဲ့ဒါလို့ဆင်ခြင်သုံးသက်ကြည့်မှအဖြေဆိုတာထွက်တယ်ရသဗျာဒိကေကိုရောမြတ်ကဘဟုပကာရာပစ္စဝေခဏဘဟုကာရာဟောတိကုသလေတုတံ ဆင်ញံသုံးသက်မှုဟာကုသိုလ်တရားတွေမှာအင်တာမအကျိုးကျေးဇူးများတယ်တဲ့ဆင်ញံသုံးသက်ပြရမယ်။ရဟန်းတော်တွေဆိုရင်ဆုံးမတဲ့ကထံဘုဒ္ဓတမေရတ္တိတိဝဝိတ္တဝတ္တံတိတနေ့တာတညတာတရက်တာဘယ်လိုနီးနဲ့ဘယ်လိုနေပြီးတော့ငါအချိန်ကုန်တယ်လဲဆင်ញံသုံးသက်ကြရအဲ့ဒါမှအဖြေထုတ်လို့ရမနက်ခင်းကနေပြီးညရောက်လာတယ်ညကနေမနေ့ရောက်လာတယ် အဲ့ဒီ24နာရီမှာငါဘာနဲ့အချိန်ကုန်ခဲ့တယ်လဲဘာတွေလုပ်ပြီးငါအချိန်ကုန်တာလဲကုသိုလ်လုံးနဲ့အချိန်ကုန်တာလားအကုသိုလ်လုံးနဲ့အချိန်ကုန်တာလားအသုံးမဝင်တဲ့အလုပ်တွေနဲ့အချိန်ကုန်နေတာလားကိုယ့်ကိုယ်ကိုဆင်ခြင်သုံးသက်ကြည့်ရအဲ့ဒါလို့ဆင်ခြင်သုံးသက်နိုင်မှအဖြေဆိုတာထွက်တယ်နှုတ်ဆိုလို့ရှိရင်ဘာမှမသိဘူးမသိသည့်အတွက်ကြောင့်ဒီလိုနဲ့ဘဝတစ်ခုဟာဆုံးသက်သွားတယ်
ไม่ใช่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 ไม
กูอยู่ไล่ต้นนั้นสิ่งนี้มูลเลยแค่เรื่องเชิงอาสาบีรู้ยาสาบีอะไรกันกูรู้ไม่ก็ที่กูเรียนได้ยังจีรู้โอเมเน่ปกุริด้วยโอ้งานเล่นตัวนี้อุยเอามาเว้ตัวตาอุระมาวุงานมาเลยโอเจนต์วอดี้อะไรสิที่โอเจนต์วอดี้เอางานเล่นมันโดนไหนเดี๋ยวเอโอเจนต์ยังไม่ยาวเข่งงานเลือดเต็มเลือดไทยจารีเลือดธรรมะโตเมสุระห้องมันกันเนี่ยด้วย เอ้ามันกันเนี่ยด้วยกูด้วยเปียวสิ่งนี้ต้องทำมือสั่นแล้วเดี๋ยวมันก็มาจำมาเลยลูน่ากูด้วยเด็กเข้ามาเลยอ๋อง่ายขนาดกูอะไรไปดูรู้ไหมมาจำมาพิจารณาเด็กวัยอะไรสิเลยเอ้ยมาจำมามาบูง่ายเลยจอนรับไปรู้มาตัวไหนบูจำมาเนี่ยรู้ก่อนเนี่ยรู้ดีรู้มาพิมพ์เลยอ๋อกูต้องได้ไปตีระลูด้วยเลยไหมเอ้ยตัวตาตีระมาบู งานอะไรตีเจนตัวเดียร์ได้สิเนาะงานอะไรตีเจนตัวเดียร์กูจอลงบีรู้มาตัวไหนมูที่เส้นกูที่เชิงกูตันนี่จังงานอะไรด้วยเออเราไม่ได้เก่งงานก้าวหน้าได้เลิกพูเลิกอะไรเลิกกูกูต้องได้เส้นยังไงลูกสิพี่ทุ่งลูกยาตัวเออเลิกอ่ะพี่ทุ่งไหนบูด้วยยามายังค่ะเส้นยังต้องได้มูรู้เลิกไปยามเอเด็กกาลีนักปัมมัตนา
Senyen Tung Tham. Ho nao de khu Senyen Tung Tham siya paro su. E loka ma achei niya gong dwa le. Achei gong na re gu lure ga. Achei me gong dwa le. Nga ma gong mulu dwet le. Menega ni nile yao de. Nile ani nyani. Nyani ani nya yao de. No? Nya yao doja jya. Mene mule mene yao. Doja nile yao doja nya yao de. Achei niya. Nai letang ni wo jin. Tete ne yue ni. Ero achei niya gong dwa le. นี่สิเนี่ยเนี่ยตะเพียบีตะลาบีตะลาตะลาบีตะลาเตยบีเตยเนี่ยกုံซုံးน่ะแกดาเช่นเนี่ยต้องน่ะจิอเชยนี่ดากုံตัวล่ะอเชยนี่เนี่ยตะเพียนี่ง่มาย่อบาริกုံตัวเลยดาโหสร้างหมดเลยอเชยนี่กုံตัวตะหลูลูกนี่เนี่ยนุบิหมู่เนี่ยแหละกုံตัวไปอุ้มมาแม้กะลีๆเดียวอ่ะแต่เราจะลีกูเนี่ยเนี่ยอุ้มมามวยเลย กูเชิญส่วนตัวเดินเนตตาพิจารณาเดินเนตตาเดินเนตมีพิจารณาเราไหมเอ้อตู้ด้วยนุบิวมูรีกงซงลาราเบ้แต่ท้องเสงาเด็กข้าเยาว์ลาวเมเดินเนตตาพิจารณาเมดีลูอ๋อแต่ชาวเสจโจรเรื่องอะไรชาวเสจเดินเนตเยาว์ลาเมดีลูรีพิจารณากงซงลาราแต่พี่นี่สิเนี่ยกงซงลาราพิจารณากงซงลาราเชิญเนี่ยแต่พี่นี่ ลูเรมาชีเดนุบิวมูเรียเลยกงซงลาเดเอออาเรียเลยเชยเนไลปาบีโรกงซงตัวเดนุบิวมูเรียกงซงตัวเดลูเอออาเรียเลยกงซงตัวเดกงยิงกงยิงกงยิงนาวซงจาโรดูข้าวตัวเดเสงหัวยาวเอรามิวกาลีนัตตามัตนาเสียงยิงต้องได้ปีเดเนเชยมาเสียงยิงต้องได้ปาเดเสียงยิงต้องได้มากุยบัวเชนีริโกงดีมาพิจเด เอ้นอกจากคุณเสียงต้องได้มาดามันเยอะเลยทั้งหมดเลยคุณเสียงต้องได้หมดเลยทีแรกเดี๋ยวสิบีเสียงต้องได้จีไรดูเดี๋ยวเดี๋ยวเสียงนี่ละฮะบาลูนี่จะอะไรสิเดี๋ยวสิวนี่จะนักข่าวอ่ะนักเสรีนายไม่ยอมนะชูไลชายไลชูไลชายไลเล่าเลยอ๋อยัดดันนี่เรื่องเต็มไปสิว นั่นแสดงในทวีวันลีบองทวีวันเดปองเจียงมงมียาสวัสดิ์นี่จะนายมาสู้เจียงมงมียาสวัสดิ์เช่นเดียร์เอรีทวีวันลีดีกูจีบีโอทวีดีวันลีดูไม่ยาวผู้วันลีอะไรนั่นแหละทวีดูไม่ยาวผู้เปียวเปียวบีโอตัวอะไรสุดเลยไม่เยอะเลยอันนี้สัตว์วัดยาวสิ่งนี้ต้องได้ไหนยามเองที่เราสวดอ่ะเนาะเปียสีนี่เลยตัววัดยาวสิ่งนี้ต้องได้ไหนยามเอง พิลาบีเรนเอาพิจตัวเรอันนี้สัตว์วัดยาพิมุพิมุริฮะเช่นเนี่ยเดี๋ยวนี้ยุ่ยชาในรับเช่นนั้นเจ้าทุพิพิมุริฮะในเส้นนี้ด้วยเจ้าทุกข์ขาดวัดยากูนี่เนี่ยพิพิเนี่ยยาจีกูยัดตั้งในเราได้ป่าวสันติมัชชีระอนาตาวัดยาถ้าเรื่องเส้นยังต้องนั่งจีเอร่ากูสรุปเลยกาลีนัตตามันตนาเดี๋ยวไปเดี๋ยวเช่นกาลีมา เช่นอาลีอัลซาสิ่งนี้ต้องได้มุกลบไปยังไม่เอ้ยเอลุลบไปเช่นอาพี่ป้าพี่เลยไม่เลี้ยงนิจินสุรามิชิราบุไม่มีไม่เลี้ยงนิทัลลาร์เอะอับมาราดิอาเนตัดดีเล็กไก่บีโรนิทัยลาจาเอเรลุตัดดีเนนิลาวีสุรุษย์กุดูดิอาลีกุดันนามาพี่ป้าบีโรละเอร่าโอสุรุษย์กาลีนัตตามัตนา อีนั่นคือกาลีนวิปัตนาตามาอ่านยังไม่เป็นเนี่ยวิปัตนาทุชาเรื่องนี้นะคือวิปัตนาชื่อเรื่องคำว่าเชิงกาลัยชัวเชิงกาลัยชัวเรื่องสัวกาลีนวิปัตนาสัววิปัตนาเดียร์ทูทาวเวเชมีอัตวามาบอลุพิโอคอมพิโอจาริเวมาบุเชมีมาทัวบุอ๋อเชมีมาทัว เชื่อมือยึดไม่ถูกอ่ะเชื่อมือยึดเท่านี้บาปเยอะมาอมยิ้มบุปผาที่เราสรุปแล้วสาบิจังงานยาเบี้ยวไม่สรุปเช่นวิปัตนาทุกขะตาอาตนาวิปัตนาทุกขะตาอาตนาวิปัตนาเจ้าทุกขะเนี่ยนี่เดวิปัตนาสุระก็ตระหนักมาชี้เรื่องยุติยานนันดีอารีมันมีอะไรตัววุ้นเส้นยันนี่ละเส้นยันอะไรตัววุ้นเส้นยันนะ กูมาไปสู้เลยตบหัววารีกูเส้นยันต้องนั่นเลยเส้นยันต้องนั่นเลยเลยค่ะมา
ไอ้ลูกเส้นยังต้องได้หนีหรอบาปเจ้าลาเราสิเนาะเพี้ยมูเรียนเมียนลาเลยเพี้ยมูเรียนเมียนลาเลยเพี้ยมูเพี้ยมูเมียอะไรเนาะสมมติเพี้ยตีจีเมียนลาเลยเพี้ยตีจีเมียนลาเลยก็มาเจ้าเสียจีลูกเมียนลาเลยอ๋อสิเป็นมันเสียอะไรเพี้ยละเจ้าเสียลูกเมียนลาเลยอ๋อในวิญญาณยังยิ่งเวเสียจีลูกเมียนลาเลยมั่วสิจูกันยาดาลูกชนะสิเดียวเมียนลาเลย ปฏิเดงคาลุยอะลุจังชาปีเปียนเซนซาเลยเนาะปฏิเดงคาเอริลุเดงคารุเปกาลุพิเดคาจารมาวิปัตนาเนียมหาตีเนยมุริยะตัวเจ้าเสียจีลุเมียนารุยิงเวเสียจีลุเมียนารุอภิเดโกเมียนลาลารุทูอภิเดกาลุเชนเสดีลุพิเชนเสดีปอลาลารุสุราริหาสิกเป็นมันเสียดีเว็บเชล่ะ ไอ้สิ่งเป็นมันมือพิวที่พิเศษอะไรลูกวิปัสสนาอู้ถ้าเกิดมาทุกข์ตาอาตนาเส้นนี้นี่เลยลูกที่ลูกขอละที่ลูกสู้ท่ารับเพียดไอ้เรื่องวิปัสสนาชิวลูกลุยเสด็จได้มาวิปัสสนาเดียร์อัตโตลูกชอบตุยมนเจสิ่งที่ไอ้ลาวีสุรศีวิปัสสนาอู้เสมาลูกเนี่ยพาลูกทำไมท่าเช่นสิ่งที่คุณเสด็จ แต่เวลาที่คุยกับพี่อมีเราเจ็บไปยังไม่พาวลุรู้สึกสิอาจะมาตัวเสียสิอาลีพี่อมีเราลันสันจะจวนเราแต่เวลาเจ็บสิ่งที่คุยเจ็บแต่เวลาเจ็บสิ่งที่คุยเจ็บเนี่ยพี่อายุที่คุยได้ประมาณสิบเลี้ยงยี่สิบยี่สิบสองท่าถ้าเลี้ยงเลยเลี้ยงประมาณยี่สิบสองท่าอายุนั้นไม่ได้พอละเลยค่ะมาอายุนั้นไม่ได้ประมาณยี่สิบสองท่าเอเรื่องยี่สิบสองท่าอะไรเลยค่ะมา rest โซเดอนาญาตัวเมนเดอร์เรสต์สิอนาญาตัวไอเลียดลูลันซังบีโรอายุเลี้ยบมาจินูวันดาเสียลิพเชลาวิสิฮาลันซังบีโรเออาเปียนเปียละเอริจารมาวิปัตนาระคับยันชูเอวิปัตนาชูลูเปียนบีโรสิจูคารีสิเนสเสียรีปอลาวิสุยตัมทับยันชูละชูไลเดย์คามาสิอารีลันซังลาเล แต่เมื่อทอดทุกข์ตาอาตานโนแต่เมื่อทอดเดียห์ทุกข์ใจทุกข์เนี่ยนิกัดเดลุดูสุรามิแต่เมื่อท่าชนะแต่จะมุสันเดียริกุมยาสวาบยังก็ทุกข์วิหารชนะสวาเนียจังเดียลุสันเนียริหารชนะเรตุทุกข์วิหารลุมยาสวาบยาดิลุขอระแต่จะมุลุยามายังก็สิเอ้าพิบูเดแต่เมื่อท่าเวนซะ ลูกฮะตอนนี้คนไทยบีโร่ลูกเล่นนี่เลยใช่เป็นมันนอนเนี่ยเอร่าจะว่าน้าอยู่บีโร่ไอ้เส้นน้าเนี่ยยาเรศว่าเล่าอะไรนี่ขนาดเบลน้าบีโร่ไอ้ยาไอ้ไรเดียกามาอาเปียนบีดอาเปียนบีมาลูกเปียนลูกที่เราสรุปละเอร่าอุปยอร่ากาลีน้าตู้เชนเนี่ยตู้เล่าว่าก้าวหน้าลูกเดชโซรังตอนนี้คนยิ่งมาเล่าว่าหูลูกที่เราพิจารณาเอร่าอุปยอร่าน้าเล่าว่ามาก้าวหน้าหูก้าวเนี่ย ก้าวเนี่ยเล่าสบิโรตันนี้คนยิ่งเล่าเองเอาเมียมุยามาโมบุเอร่าจะมุลูเอาเมียมุยามอ๋อเชิงคาไล่ดาวิปัตนาหูชิบวาลูเสด็จดีเป็นมันลาวิสุยตัมทัดเจนเซนคือพี่พี่บีโรเสียอาริเดลลาลันซังลาอังลูพี่เรามาตัมทัดวิปัตนาเบกุกูบีโรเล่าเอร่ากูถ้าเกิดอะไรมาอุปมาปีธาราชีเดชีรันทบีโรเสด็จได้เดชิบูฮะ เชื่องาสุดใจนี่บ่คุกเข็นนี่มาบ่เชื่องาสุดใจนี่ด่ารู้หลานรู้เลี้ยรู้มีอารู้ถ้าใครบีรู้ยันดูเรียวเชื่อใจบีรู้ถ้าเนี่ยเขาหลานเนี่ยทุ่งสุดเลยลูกหลัวอะไรสิบุรีเชื่อดามาทุบบีรู้ยันดูเนี่ยถ้าเจนเสียงเขาเด็กลูกหลัวลูกเด็กก็มาลงเป็นมันละช่วยดีดีจ้าละก็แบบก็ยันดูเรียวมีอารู้ว่าตั้งหลายในนอเลย ช่วยดีๆจับเป็นมันลาวิสุรศีเอริบกูเราดันโบไล่เราดันโบบีโรเราจะข้ามมาตัวบีโรก้องนายูบีโรบ้านพี่บ้านพี่วิสาเสียต้องเสียรีสาลุเอออาริบ้านพี่บีโรมาเสียดันเด็กขาดบีโรยันดูเนตัยเปียนเสียใจท่านดาวมาเวเอริลูใจเด็ดทอดดูเววิปัตนาโลหะเสียดันเด็กบีโรโลดานเนลาตรันดูเร แต่เมื่อท่าเล่าหาแนวทางเปลี่ยนบีโร่นายูรานเนี่ยลาตรันดูเลย
เออวิปัสสนาเดียร์จริงๆจริงก็อัตถุนี่เลยปกุริฮะวิปัสสนาจีเป็นมาเล่าเพื่อนเนี่ยธรรมะท่ากูเลยไปด้วยเพื่อปีเราเล่าเต้นเนี่ยสุราที่สกาอาเทียนชาเลยปอถ้าจะมุมาติสกัดตกดามาพ้นสุดท้ายละสิอะไรตัดที่ท้ายอะไม่เช็ดกูบ่เนาะอีเดียวจะเราธรรมะท่าสวามเล่าว่าบูรุธรรมะท่าเล่าอย่างไงจีเมนี่ทำอยู่เปล่าละเนาะมาเปล่าเต็มบุปผ ธรรมะท่านเนี่ยวิปัสสนาสุราด้วยเพื่อปีเราเล่าว่าไม่เล่าดีจีเบแต่จะมุเชื่อว่าตีลาเนี่ยเป็นสงฆ์ลูกตีลาเป็นสงฆ์บีเนี่ยข้ามาธรรมะท่านเช่นสิ่งหัวใจธรรมะท่านเช่นลูกสิ่งที่ล้านล้านสามีเราเอออะไรเปล่าวิสุทธิ์เขาวิปัสสนาเวกูบีเราท่านยังเด็กธรรมะที่สอนอ่านเนี่ยดีเนี่ยเท่าเราโจษาอัดธรรมะท่านสุราธรรมะที่กู ตัวมีเนี่ยลงงานเช่นเดียวิปัสสนาสุราปัญญาอุตุมีเนี่ยลงงานเช่นเดียชีวิตจะเช่นมันดูถ้าจะมุปัญญาอุตุมีลูกเป็นมันลาลูกเช่นธรรมชาติสุรธรรมารีลงงานลูกว่ามาเช่นเดียถ้าจะมุลูกสุธาละกาลีนะวิปัสสนาเต็มเลยอะไรเช่นมาวิปัสสนาเช่นสิ่งกูเช่นมาอะไรเอเรลูกเต็มเลยอะไรเช่นมาวิปัสสนาเช่นสิ่งเช่นลูกเช่นมายังคาธรรมชาติเช่นสิ่งกูเช่น เต็มเลยอะไรเขาวิปัสสนาเจนเนี่ยเขาเจนเจนพี่อะคุณลูกอะเปียงเลลีเนี่ยสิ่งกูหลังสร้างอ๋อพี่เปลี่ยนพี่แล้วน้าเดนเนี่ยเช่นน้าลูกเดนเนี่ยเช่นลูกว่าไม่สุดเลยที่หลังเสียนได้จริงจริงจะกูอัตโนมัติยศว่าพี่ไม่จ่าเลยอันนึกปุ๊บพี่น่ะเส้นเดียวเช่นสัตว์พี่เนี่ยเดือดสุดเลยเนาะแต่พี่เนี่ยแต่ละเนี่ยแต่ละเนี่ยตัวอะไรกันดาวนี้แต่ละเนี่ยแต่ละเนี่ยจะตัวอะไรกันดาวที่ยาวตัวเดือดเลย อากูเบี้ยวเลยแต่ยานาจินสุระเชนเนลตัวเลยธรรมะต่างกันสัตย์ยาสุนิมุรีเชนเนลตัวเลยต้องนัดเสียงมุรีเชนเนลตัวเลยวิปัสสนาเจนเสียงอยู่เชนเนลตัวเลยเลวยิ่งเลวยิ่งแต่ละเนี่ยแต่ละเนี่ยตัวอะไรจ้ะอโมบังไม่ใช่เป็นเนาสงวนต้องใช้ยาตัวเดือดรู้อะไรเดี๋ยวไม่รัดผู้ยานรู้สุระมีเรื่องเสงอชอบตัวไหนมาเรื่อยๆยศวิญญาณก็หอริกาลตุดามาหอบโยธาลับเชื่อไป ถ้าเจ้าเตียเช็คเห็นตัวเซมเปิดตาเบาหนุกเขาเนี่ยลูกสุดโต้เลยเตียหูสุดโต้เลยเชยเนี่ยนะพี่ลูกก็มาพิจารณาสุระมาด้านนายุจ้าพี่ดอกเขาเนี่ยเด็กมันกันเนี่ยจู่ๆเด็กลูกงานมาพิจารณาเตียหน้าจริงเตียสุนุยจริงมันกันสอนเต็มเลยเลยเชยมาสิ่งนี้ต้องได้จริงจริงวิปัสสนาเดียจริงจริงจะกูอาวามยาอาทุ่งเชิงพี่ มีมีรู้สิอาบเสด็จตอนนี้เอาเสียรู้เนี่ยยาช่วยในบ้านชนะผมยังมาพิจารณาพิจารณาลูกกูสิกูข้ายงจีเจ้าท้าบีจูซาอาทุ่งในยาภาษีกุนนดี